އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް، އަޅުގަނޑު ޕާޓީއަށް އެނގިފައެއް ނެތް އިލެކްޝަނުގަ މީގަ އުޅެނީ ކޮން ދައްޗެއް ކަމެއް. މިއަދު މި އެނގެނީ އިލެކްޝަނުގަ އުޅޭ ދައްޗަކީ ތަނުގެ ދަތިކަންކަން. އެ 60000 ފޯމް ބަލާއިރު އެބޭފުޅުން މަސައްކަތް ކުރައްވާ ކޮންމެސް ކޮޓަރިއެއް، ކޮންފަރެންސް ކޮޓަރި ނަމަވެސް ހުސްކޮށް މިކަން މި ކުރަން ޖެހެނީ. އެހެންވީމަ އެ ޑިފިކަލްޓީ އުޅެނީ. އެކަމް މީ އަޅުގަނޑުމެންނަށް ދުރާލާ އެނގުނު ކަމެއް ކަމަށް ވާނަމަ، ޕާޓީތަކަށް އަދި ސަރުކާރަށް ވެސް ދުރާލާ އެނގުނު ކަމެއް ކަމަށް ވާނަމަ، މިއަށްވުރެން ތަނަވަސް ތަނެއް ހަމަ ޖެހުނީހޭ މި ފޯމްތައް ބެލުމުގެ ކަންތައް އިންތިޒާމް ކުރަން. އިނގޭތޯ؟ ފޯމްތައް ބެލުމުގެ ކަންތައް އިންތިޒާމް ކުރަން މިއަށްވުރެން ތަނަވަސް މި ހަމަ ތަނެއް ހަމަޖައްސާފަ ބެލުނީސް. އެކަމް އަޅުގަނޑުމެން ޕާޓީއަށް ވަރަށް މުހިންމުވޭ 60000 އަނެއް ރީ-ރެޖިސްޓްރީ އަނެއް ފޯމް އޮތްކަމަށް ވިދާޅުވާ ކަމަށް ވަންޏާ، އެ ފޯމްތައް ހަމަ ހުރިތޯ ބަލާލަން. އަނެއްކާ އެއީ އިނގިލީގެ ނިޝާނާ އެއްޗިހި ހަމައަށް ހުރިތޯ ބަލާލަން ވެސް އެބަ ބޭނުންވޭ. އެހެންވީމަ މި ޕްރޮސެސްގެ ތެރޭގަ ހަމަ މި އިތުބާރުގެ މައްސަލަޔާ މިކަހަލަ ކަންކަމެއް މިދަނީ. ކުރީ ބައިގަ އަޅުގަނޑުމެންނަށް ވެސް މި ޑިފިކަލްޓީތައް އިލެކްޝަންގެ ފަރާތުން ޕާޓީތަކާ ހިއްސާ ވެވޭނެ ފުރުސަތެއް ލިބުންނަމަ މިކަންކަމަށް ހައްލު އައިސް ކަންނޭނގެ.